ตอนนี้ผมก็เพิ่งเริ่มหัดเฮ็ดคลิปใน YouTube นะครับผม ควรปรับปรุงแก้ไขตรงใดก็คอมเมนต์เข้ามาได้ครับ อาจสิบอกให้ผม เฮ้ย เว้าไทยดีกว่าบ่ พูดภาษากลางดีกว่าไหม อะไรเงี้ย แต่ก็ผมสิพิจารณาเบิ่ง หรือการเว้าการจา การดำเนินเนื้อหาในคลิป เริ่มไปก่อน ปรับแก้ไขค่อยว่ากันทีหลัง แม่น เริ่มไปก่อน ถือกล้องไว้สิปวดแขนชิบหายเลย ผมสิเฮ็ดคลิปนี้อยู่ประมาณจัก 2 นาทีนะครับ เป็นการเริ่มต้นนะครับ บ่ได้ซีเรียสว่ามันสิออกมาเพอร์เฟกต์หรือบ่เพอร์เฟกต์นะครับ ที่สำคัญคือเราเริ่มทำ พัสดุครับแม่ เขาจ่ายเงินเหรอครับ เขาว่าส่งไว้นี่ว่าซั่น รายต่อไป ผมสิเก็บบ้านแรกให้มันแล้วเบิดก่อน มันจั่งสิถ่ายวิดีโอได้ง่าย ถ่ายคลิปได้ง่าย 270 บาทครับ อันที่สั่งในเฟซบุ๊ก มันเป็นจั่งซั้นนะครับ มันถ่าส่ง ถ่าให้ลูกค้าสั่งได้หลายแล้วออกส่งทีเดียว มันจั่งบ่เสียค่าส่งหลายตั๊ว ก็เลยถ่าโดน ทอน 230 บาทครับ ขอบคุณครับ การส่งของนี่ครับ ส่งให้มันได้ไวที่สุด ดีที่สุดก็คือ ข้อหนึ่งคือจำผังหมู่บ้านไว้เลย อันไหนเป็นแลนด์มาร์ค เป็นร้านค้า บ้านผู้ใหญ่บ้าน ศาลากลางบ้าน อะไรอย่างเงี้ยครับ ประมาณนี้ครับ ก็เลย มันสิเฮ็ดให้เราเรียงคิวส่งได้ง่าย อันใดก่อน อันใดหลัง มันจั่งบ่ได้แล่นสับไปสับมา ไม่เปลืองน้ำมัน อันนี้เป็นประเภทว่า ลูกค้าบอก เอาไปส่งไว้นำแม่หรือนำยายอยู่บ้าน ก็บอกเพิ่นบอกว่า โทรบอกกันเลยเด้อครับ คันบ่โทรบอกกัน เราก็บ่ฮู้เด้แม่นบ่ อยู่ๆ ก็มาส่ง ก็สิว่า เอ้า เขาคือบ่ได้บอกไว้ ก็สิว่าแม่นบ่ยาย แม่นดอก เราต้องบอกให้เพิ่นโทรหากัน มันจะได้ไม่เป็นปัญหาของเรา ให้เขาเคลียร์กัน คอนเทนต์แรก คลิปแรก เนื้อหายังบ่ได้มีแก่นสารหยังเลย อาจสิเป็นวิถีของขนส่งพัสดุนะครับ เมื่อกี้ผมบ่ได้ถ่ายไว้ ผมส่งให้ลูกค้าผู้หนึ่ง ที่จริงก็ส่งตั้งแต่เมื่อวานแล้วแหละ นัดกันส่ง เอ้ย มาส่งให้แม่บ่าย 4 โมงแลง บ่าย 3 ได้บ่ อหย่างประมาณนี้นะ พอฮอดบ่าย 3 โมง 4 โมง เอ้า ทันได้มาฮอดบ้าน เอ้า แม่ทันได้ฮอดบ้านอยู่หลาน จั่งซั้นจั่งซี้ ก็เลย โอ้ อุตส่าห์เลื่อนส่งเป็นมื้ออื่น มื้ออื่นก็คือมื้อนี้ พอมาฮอดมื้อนี้ปุ๊บ คำพัสดุอยู่บ่พอคาว คำไปสักพักหนึ่ง บ่ให้เฮาตีกลับ เอ้า กูกำลังส่งเพลินๆ น่ะ มาเจอเนี่ย เหี้ยมาก หลังจากที่ผมส่งได้สองหมู่บ้านนะครับ เปิดไมค์ยังวะ เปิดแล้ว หลังจากที่ผมส่งได้สองหมู่บ้านนะครับ ผมก็ได้มานั่งพักทางเข้าบ้านหมู่บ้านที่สาม เอิ้นว่ามาทบทวนที่ผมส่งลูกค้าบ่ได้เมื่อกี้ ที่ลูกค้าให้ผมตีกลับนะครับ มันเฮ็ดให้ผมเกิดอารมณ์ที่แบบว่า เหี้ยเอ้ย กูอุตส่าห์พยายามส่งตั้งแต่เมื่อวาน จนมาฮอดมื้อนี้ กูส่งของกูมาอยู่ดีๆ แบบกำลังไหลลื่นเลย ผู้นี้ก็รับ ผู้นั้นก็รับ ผู้นี้ก็โอน มันเหมือนขับรถอยู่ดีๆ แม่งสะดุดหินล้ม อ้าว ไอ้เหี้ย กำลังขับเพลินเลย อะไรประมาณนี้ ก็เลยมาคิดย้อนหลังกันว่า เฮ้ย เขาก็ส่งมาได้เป็น 10 ตัว 20 ตัว 30 ตัวมาแล้ว พลาดแค่ตัวเดียว ส่งมาได้แค่ตัวเดียว เขาต้องไปอิหยังกับมันนักหนา เอาอารมณ์ไปเสียกับอิหยังกับมันนักหนา ลดความ perfectionist ลงสักหน่อยก็ยังดี มันสิเฮ็ดให้ชีวิตผมง่ายขึ้นนะ ผมว่า โอเค ผมได้ข้อคิดตรงนี้ในระหว่างมื้อแล้ว สิเอาไปปรับปรุงและพัฒนาและคิดให้เหตุผลกับความคิดเจ้าของมากกว่านี้ หวังว่าคลิปนี้จะเป็นคอนเทนต์ที่ดีนะ เฮ้ย ยังไม่จบคลิป